আসলে এই মুহূর্তে আমরা আম্বরখানায় অবস্থান করছি এবং আম্বরখানার ব্যবসা প্রতিষ্ঠান, আম্বরখানা মাছ বাজার, সবজি বাজার এবং মিট হাউস, এই দোকানগুলো। তবে শীত মৌসুম আসার পর থেকেই কিন্তু সন্ধ্যা রাতে মানুষের সংখ্যা কম দেখা যায়। তাছাড়া বিশ্বকাপ চলছে, বিশ্বকাপের কারণে আরও দ্রুত মানুষ বাড়ি ফিরে যান। তো এই মুহূর্তে আপনারা দেখেন, আমরা আছি আম্বরখানা হোসাইন মিট শপ। অনেক পুরনো ব্যবসায়ী, তারা এখানে ব্যবসা করে যাচ্ছেন। এখানে বেশ কয়েকটি দোকান আছে, যেগুলো মাংসের দোকান, মুরগের দোকান, এগুলো তারা কিন্তু ধারাবাহিকভাবে ব্যবসা করে যাচ্ছেন এবং বিশ্বস্ততার সাথে তাদের এই ব্যবসা প্রতিষ্ঠান তারা পরিচালনা করছেন। ছোট্ট একটি ভিডিও দেব, যেহেতু এখানে আসছিলাম অন্য একটা কাজে। ভাবলাম যারা আছেন, দীর্ঘদিন থেকে আম্বরখানা এলাকার ভিডিও দিতে পারিনি। এই সুন্দর সময় আছে, সুন্দর মুহূর্ত, পড়ন্ত বিকেলবেলা সন্ধ্যার আগ মুহূর্তে আমি এই ভিডিওটি আপনাদের কাছে উপস্থাপন করছি। আশা করব আপনাদের সহযোগিতা। আপনারা আম্বরখানা এলাকার অবস্থান আপনারা দেখছেন, আপনারা দেখেন, আমরা সেটাই কিন্তু আপনাদেরকে দেখানোর চেষ্টা করছি। আমরা আসছি আপনাদের কাছে। এই মুহূর্তে আম্বরখানা পয়েন্ট এলাকায় আপনারা দেখেন, দেশি মুরগের ব্যবসায়ী যারা আছেন, তারাও কিন্তু দেশি মুরগ নিয়ে বসে আছেন। লাড়াউড়া দৌতে হয়। এগুন দেশি নি হকলটিন? কইছি দেশি মুরগ নি এগুন? সোনালি নি? কেমন বিকের মুরগ? বিকের নি বালাউ? আচ্ছা, আচ্ছা, বালা বিকলো অইলো। তো কতটা পাইলা কই তুমি? হকলটি কিনি আনছো নি? আচ্ছা, বুঝরায় রে, বালা বিকের। তোমার বালা বিকের নি? বালা। আইছইন নি আপনে, ওনা ওকা? ওবা, ওনা সামনে। 7 দিন ধরি ব্যবসা। ওনা ওকা, ওনা ওকা। তো লাইট বালা আইবো, লাইট বালা আইবো। ব্যবসা বালা অর নি? কইতেই বালা অইতো। ব্যবসা আইজ এক সপ্তাহ থাকি নাই, ব্যবসা মোটেও নাই, খালি বাজারো আইরাম আর যাইরাম। 5 বছরে এক বিশ্বকাপ অয়, মানষরে খেলাধুলা দেখবার দেও, খালি ব্যবসা ব্যবসা করিও না। হ্যাঁ? আরো কত 82 থেকে খেলা দেখি। না, এখন মানষে মনে করে খেলাটা বড়, খানি বড় নায়, আনা খাইয়া ঘুমাই থাকে। হ্যাঁ, খেলার সময় আরো বেশি বেচা কিনা হয়। তো এইবার আমি দেশও বিকবো নি বা বেচা কিনা হইবো। এবার অভাব নি? অভাব মানে, অভাব তো অভাব বেশি। তখন ব্যবসা খারাপ নি? দুম খারাপ ব্যবসা। দুম খারাপ? আর 3-4 মাস ধরে বেশি কারবার না। তখন কিতা করতায়? এখন চলতায় কিলা দে? চলতায় কিলা এখন আল্লাহ চালাইতা। আল্লাহ চালাইতা, সরকারে কোনটা দরকার নেই। তাকে দিতা। আল্লাহ তো দিবা, ঠিক আছে, আপনার কোনো সহযোগিতা দরকার নেই। সহযোগিতা কে করবো? আমরা সহযোগিতা কইবার টাকা আছে নি? মাললে রে, পুলিশে কোথায় দিবা, এ? যাই হোক, আসলে খুবই সুন্দর মুহূর্তে এই যে বিকেলের পড়ন্ত বিকেলে রোদ নেই, অন্ধকারও নেই, এই সময়টা একটি দৃশ্য দিচ্ছি আম্বরখানার। আমার প্রবাসে থাকা ভাই বোনেরা সবসময় পছন্দ করেন আমার এই ভিডিওগুলো। তারা প্রবাসে থেকে থেকে নিজের জন্মভূমি প্রাণের সিলেট, আধ্যাত্মিক রাজধানী পূর্ণভূমি সিলেট যখন দেখেন তখন তাদের ভালো লাগে। এই জন্য কিন্তু আমাদের এই বাস্তবমুখী ভিডিওগুলো আমরা দিয়ে যাই। আমরা বাস্তবে বিশ্বাসী, আর বাস্তবতা নিয়ে কাজ করি, বাস্তব ভিডিওগুলো আপনাদের কাছে তুলে দেই। আম্বরখানা পয়েন্ট এলাকা অথবা আম্বরখানা এয়ারপোর্ট রোড, যেখানে মাছ বাজার রয়েছে এবং মাংসর দোকান রয়েছে, মুরগের দোকান রয়েছে। এক সময় এই বাজারটা খুবই জমজমাট ছিল, সিলেটের আশপাশে বাজার ছিল না, কিন্তু এখন অনেক দিকে বাজার হওয়ার কারণে এখানে আছেন তারা, চলছে পুরনো ব্যবসায়ীরা। তো এটা হচ্ছে হুসাইন মিট শপ। আমরা তাদের যে গরুর ব্যবসা বা দীর্ঘদিন থেকে ব্যবসা করে যাচ্ছেন, বর্তমান তাদের অবস্থা কি, এটা একটু আমরা দেখব এবং জানার চেষ্টা করব। বিশেষ করে দেশি গরুর ভড় অনেকে পছন্দ করতেন, কিন্তু প্রবাসে যাওয়ার কারণে এটা পাচ্ছেন না, মিস করছেন। আর আমরা যখন এটা দেখাই, জিহ্বায় পানি চলে আসে তাদের, তো এই জন্য একটু বেশি করে দেখাই। এই যে দেশি গরুর কলিজা, আর এটা কি? লিভার। লিভার, ওরে বাবা, লিভারও খাই না। এটা গুর্দা। এটা গুর্দা, এটা লাগে লিভার, এটা লাগে কলিজি। লিভার, গুর্দা, কলিজি। তো এগুলো আপনারা দেখেন, খুবই মিস করছেন আপনারা বাংলাদেশের ঐতিহ্যবাহী এই যে গরুর স্বাদ এটা। তো ভাই সাহেব, আপনে বালা নি? জি, আলহামদুলিল্লাহ। শরীর গতর বালা নি? জি, আলহামদুলিল্লাহ। শীত লাগে নি? জি না, কমই বাড়ছে। খেলা দেখইন নি? জি না, এখন আর দেখার সুযোগ নাই। ব্রাজিলর খেলা কোন দিন? আজকে মনে হয়। আপনে কোনটা? আমি কোনটা নাই। কোনটা তো নাই নি। তে আপনারা খেলার আমরা খবর? দেশ নাই তো, আমরা দেশ নাই তো, বাংলাদেশ যাক দেখ মনে করে। মুসলমান রাষ্ট্র এটা সৌদিরে বালা হইতো। সৌদিরে, সৌদি তো দিচ্ছে। হয়। এখন আপনারার হুসাইন মিট শপ কিলা চলের? আগের তুলনায় একটু খারাপ। কেনে? ব্যবসা খারাপ, গরুর দাম বেশি। গরু গোস্ত কেজি করে এখন 700 টাকা, 750 টাকা। আপনারা বেচরা কত অয়? কয়জনে খাইতো? বেচরা কত অয়? 700 টাকা, 680 টাকা। 680 টাকা, 700 টাকা বেচরা নি। তো তো এগু 700-600 আইডিয়া বেচা পড়তা পারে জানি? পড়তা পারে না, সেল কম। সবের তো কিনার আপনি এই সময় পয়লা ব্যবসাত লাগছিলা, গরুর ব্যবসাত, এই সময় কত কেজি আছিল? তখন আছিল 55 টাকা কেজি। ইয়া ভাই। 55 টাকা, 50 টাকা, 60 টাকা পর্যন্ত আমরা পাইছি। ও ক বছর অইবো? 10-12 বছর অইবো, 15 বছর। আরো আগে। 15 বছর অইবো। বেশি। 55 টাকা যখন আছিল, তখন 87, 88। না, আরো বাদেও 55 পাইছি। 87, 88, যখন 150 টাকা আছিল, তখন ও দোকান ওপেন হয়ে গেছে। 150 টাকা, 160 টাকা আছে তখন। 150 টাকা থেকে এখন 700 টাকা পাইছইন। 700 টাকা। ও কয়েকদিনর ভিতরে। বুঝছি। এই থাকে, হ্যাঁ, হ্যাঁ। এই সময় আমরা 550 টাকা হইলে আমরা পড়তা পড়ছে। এখন গরু কিনাত গেলে ও মেম্বার সাহেব। কেজি লওয়া পড়ে। দুমা বার হয়। দুমা বার হয় পড়ছে। দুমা বার হয়। মাংসের দোকান ডিফারেন্সে ডেইলি লস ছাড়া কোনো লস নাই, কোনো লাভ নাই। ইটা দেখা না গাই? মেম্বার সাহেব বালা নি? তারার মাংস বালা থাকে নি ইটা? বালা আছে তো? ও, পিওর মানুষ। মানুষ পিওর কইলা, মাংস পিওর কইলা? মানুষ পিওর কইলা, মাংস পিওর কইলা। ও আচ্ছা, আচ্ছা। যাই হোক। গরুর দাম বেশি না নি? যাই হোক, দেশি গরুর দাম বাড়ছে, ইন্ডিয়ান গরু বন্ধ, আর দেশি গরুর আমদানি কম, যার ফলে মাংসের দাম দিন দিন বাড়ছে। আগে গ্রামগঞ্জে অনেক দেশি গরু পাওয়া যেত, সবার বাড়িতেই কিন্তু গরু দু চারটা, চারটা থাকতো। গরু লালন পালন কমে গেছে এখন। এখন গরুর লালন পালন কমে গেছে, কমে যাওয়ার কারণে গরুর মাংসের দাম বাড়ছে। আর এখন 700 টাকা কেজি, 650 টাকা কেজি, এভাবেই বাড়তে বাড়তে একসময় 1000 টাকা কেজি চলে যাবে। এখনই কিন্তু ম্যাক্সিমাম মানুষ গরুর মাংস কিনে খাওয়া বাদ দিয়ে দিয়েছেন, কারণ টাকার অভাবে, পয়সার অভাবে। আগামীতে গরুর মাংস আর খাওয়া যাবে না, এটাই হয়তো অনেকেই ভাবছেন, অনেকে ভেবে নিচ্ছেন। তো যাই হোক, প্রধানমন্ত্রী একটু সহযোগিতা করলে আমরা কোনো অল্প দামে বিক্রি করতাম পারি। আমরা সহযোগিতা করে ভারতের গরু নিয়ে লামিয়ে নিয়ে আসে, তে আমরা গরুটার দামটা কমবো, কাস্টমার আমরা কম রেটে ক্রেতারাও কম বেশি পাইনি। বুঝছেন? ভারতীয় গরু লামতো। জি হয়। আপনে দল করইন কোনটা? জি? না, না, হিতা নায়। জি? বিশ্বকাপর দল কোনটা করইন? বিশ্বকাপর দল একবারে আর্জেন্টিনা আমি করি। বুঝছেন নি? আজকে ব্রাজিলে জিতবো না হারবো? ইমুলা কইতে পারি না। আমি আমার যে দল সমর্থন হয়ে গেলে তুমি আর্জেন্টিনা করো, ওখানে গেছলায় নি একদিন? গেছি না, মানে দর্শকে বালা পায়, আমিও বালা পাই। আর ঘরর বেটিয়ে কিতা করে? ঘরর বেটি কোনটা? ঘরর বেটি তো ব্রাজিল। মানে ঘরো মারামারি চলের নি? ঘরো মারামারি চলে। তাই যাও করো। রুন্দানি খাইবায় আজকে। কিছু করার মতন নাই, খাইতে মতো। আচ্ছা, আচ্ছা, হ্যাঁ। আপনি যখন লাইভে আসেন, আরেকটা জিনিস করে একটু লোকা। দারুল উলুম কুরমা কুফিয়া একটা ইসলামিয়া মাদ্রাসা আছে, এটা পড়ছে দক্ষিণ কুফিয়া, ইউপি নোয়ারাই 7 নম্বর। এর উদ্যোগে আমরা 3 তারিখে একটা মাহফিল আছে। আপনার মাধ্যমে সবাই মাহফিলের দাওয়াত দিলাম। টাকাটা দেখি, আমার দোকান। দারুল উম্মু। দারুল উলুম। ও, দারুল উলুম কুফিয়া কুরমা ইসলামিয়া মাদ্রাসা, দক্ষিণ কুফিয়া ইউপি, নোয়ারাই ছাতক, সুনামগঞ্জের উদ্যোগে 13তম ওয়াজ মাহফিল, 3 ডিসেম্বর, 18ই অগ্রহায়ণ, ঠিক আছে, শনিবার। তো যাই হোক, মাদ্রাসা সামনে মাঠে। তো আসলে একটি মাদ্রাসা, এটা পড়েছে ছাতক, সুনামগঞ্জ, নোয়ারাই, তবে নতুন ব্রিজ পার হয়ে না। এখানে একটা নাম্বার আছে, সাহায্য করা যায়নি? মুস্তামিমের নাম্বার। এটা হচ্ছে মতল্লির নম্বর নি? মুস্তামিম। মাদ্রাসার দায়িত্বশীল যিনি আছেন, খাদিম, ওনার নাম্বার এই যে আমরা সরাসরি দিয়ে দিয়েছি, আপনারা চাইলে এখানে সাহায্য করতে পারেন। তো এটা কি আপনার এলাকায়? এটা আমার এলাকায়। আসলে দিনি কাজে যারা সাহায্য করেন, এই কাজগুলোই কিন্তু পরকালে জান্নাতের উসিলা হতে পারে। আল্লাহ এবং আল্লাহর রাসূলের নির্দেশ হচ্ছে অসহায় মানুষের পাশে দাঁড়ানো। কমিটির সভাপতি এলাম আমি। মাদ্রাসা কমিটির সভাপতি আপনি নি? মাশাআল্লাহ, মাশাআল্লাহ। তো ঠিক আছে, এখন আপনার মাদ্রাসাত ওয়াজ, 13তম ওয়াজর। 13তম ওয়াজ। এটা কোন জায়গাত? এটা নোয়ারাই, কুফিয়া। নোয়ারাই, এটা তো নতুন ব্রিজ, তখন নয়া ব্রিজ, সুরমা ব্রিজ হইছে। ও ব্রিজর ওবায়দি। আচ্ছা, আচ্ছা। তো এখানে ওয়াজ অইতো গিয়া সাহায্যর প্রয়োজন নি আপনার, কউক্কা? জি। ছাত্রছাত্রী কেমন আছইন? 200 ছাত্রছাত্রী আছে। 200 ছাত্রছাত্রী। আর একটা পেজ আছে, দারুল উলুম কুরমা কুফিয়া বলে একটা পেজ আছে, ফেসবুক পেজ আছে, পেজে দেখেন। দারুল উম্মু কুরমা কুফিয়া মাদ্রাসা নামে একটা পেজ আছে। পেজ আছে, ফেসবুক পেজ। আপনারা অবস্থান দেখতে পারেন। আচ্ছা, 200 ছাত্রছাত্রী আছেন। যাই হোক, নাম্বারটি দিচ্ছি, ওয়াজে অথবা মাদ্রাসায় আপনারা সাহায্য করতে পারেন, যেহেতু সুযোগ আছে, নাম্বারটি দিলাম। সভাপতি আছেন এখানে। আমরা এত তো জানেন, আমরা মানুষের জন্য কাজ করি, মসজিদ মাদ্রাসার জন্য কাজ করি, যেহেতু সুযোগ পেয়েছি এই জন্য দিয়ে দিয়েছি। তো দর্শক, সাথে থাকুন। পবিত্র মাগরিবের আজান হচ্ছে, আমরা একটু আজানটা শুনি। পবিত্র মাগরিবের আজান শেষ হয়েছে। আমরা সিলেট এয়ারপোর্ট রোডে আছি, আম্বরখানা এলাকায়, যেখান থেকে আপনাদেরকে ছোট্ট একটি ভিডিও দিচ্ছি। ইনশাআল্লাহ আপনাদের ভালো লাগে এই ভিডিওগুলো। বাবা, সবজির দাম বেশি না কম এখন? সবজির দাম সস্তা ভাই এখন। হ্যাঁ, সস্তা বলতে সবজি বার অইছে নি? কোন জায়গা থেকে আনো সবজি? সুপানিঘাট থেকে আনো নি? এখন দাম উরি কত করি? উরি 50 টাকা। এটা তো কমছে দাম। আর ওই যে 100 টাকা। ও কপিটা কত? ফুলকপি 40 টাকা। 40 টাকা নি? আর মূলা? মূলা 25 টাকা কেজি। কেজি পাতা লাগাইয়া নি? জি। পাতা ফালাইয়া বেচো না মানে? জি না। পাতা দি কিতা করতো মানষে? পাতা দি মানষে খায় ভাই, শাক খাইবো নি। ও পাতা সহ কেজি নি? তে 2 টাকা কেজি অই যিবো। আমার মাইজি আনি ওলা। টমেটো কত? 120 টাকা। টমেটোর দাম কমে না নি? না, দাম কমে না। টমেটোর দাম বার অইছে না তো, চুকো বাজার টমেটো বার অইছে না। চুকো বাজারে বার অই গেলে কমে যিবো। আর এটা 30 টাকা, 25 টাকা, 20 টাকা। গুন্ডা গুন্ডা বাইঙ্গন কত? 20 টাকা কেজি। হ্যাঁ? 20 টাকা। যাই হোক, গুন্ডা গুন্ডা বাইঙ্গন হলে 20 টাকা কেজি। তো যাই হোক দর্শক, আমরা সিলেট ম্যাগাজিন টিভি থেকে আপনাদের জন্য আমাদের আজকের এই লাইভটি সরাসরি। আপনারা যারা আছেন অবশ্যই আমাদের সাথে থাকুন, উপভোগ করুন আমাদের আজকের সুন্দর মুহূর্তের সুন্দর একটি ভিডিও। আম্বরখানা বাজার এলাকা, আম্বরখানা পয়েন্ট এলাকা, তাছাড়া এয়ারপোর্ট রোড, এই এলাকার সৌন্দর্য আমরা আপনাদের কাছে সরাসরি উপস্থাপন করছি। প্রবাসে, দেশে, বিভিন্ন জায়গায় আমার ভাই বন্ধুরা আছেন, আপনারা আপনাদের পছন্দের এলাকাগুলো দেখতে চান, জন্মভূমি দেখতে চান, আধ্যাত্মিক রাজধানী অলি আউলিয়ার পবিত্র মাটি সিলেট দেখতে চান, তাই আমরা আপনাদেরকে দেখানোর চেষ্টা করি সরাসরি সিলেটের magazine YouTube channel. এই ইউটিউব চ্যানেলে সরাসরি আমরা দিচ্ছি। ইনশাল্লাহ আপনারা যারা আছেন সাথে থাকেন, উপভোগ করেন আমাদের আজকের ভিডিও। ইগু আসনি? এ, কিতা? বাচ্চা কতগু তোমার? মানে বেটি দি তোমারে গাইলাইন, তোমার নি না কিতা? হড়ি নি? বাচ্চা কতগু তোমার? ইগুন ফালতায় গেলে ছয়গু। বিয়া কখান? বিয়া কখান? বেটি দুগু নি? এখানো থাকো নি দুইগু? হ্যাঁ? পয়লা জন বিদায় দিলা কেনে? স্বভাব ভালা নায়। বাচ্চা উচ্চা নিতে পয়লা জনর। ও, ফুদা ফুদা বিদায় করিচ্ছ? ফুদা ফুদা? ভালা করছো, আর হেষে কুনানো করছো? ইখান ভালা নি? তো ছয়জন অইছইন, এখন তো বাদ কইবায় নি কুনু, এখন নিজর দুই টেঙ্গা অয় নি? হ্যাঁ? আর এগুরে বাড়িত নও নি? এগু তোমার শয়তান, বাড়িত তুমি দিও না? অগু নি? বিয়া কখান করছো? হ্যাঁ? এখান নি? তোমরা খুব বিয়া কামলা। ও, এমনে ডাকো? ও। বিকেন না, নানি? মুরুগ বিকেন না? ইগু আঁশ কত করি? ইকে, ইকে। হ্যাঁ? ও তোমার জামাই নি? তুমি নু বুড়া বেটি? ও নি বেটি তোমার? হ্যাঁ? ও ওটা তোমার হকলতা নি? বাছুর ফুরুতা কগু তোমার? ফুরুতা কগু? ছয়গু? এ তো ঠিক আছে রে ও। তে তো পয়লাও বেটি। ও বেটা করে ছয়গু নি? ছয়গু ও বেটার না তোমার? ছয়গু ও বেটার না তোমার? এ বেটা করে ছয়গু বুলে, ওরে তারা বেটা বেটি বুলে। হয়, যাই হোক, দেখো তারা বেটা বেটি, বেটা লাগে জোয়ান আর বেটি লাগে বুড়া, বুঝলাম না রে বসে না। হ্যাঁ? হ্যাঁ? বালা পাইয়া বিয়া করছো নি না কিতা? হ্যাঁ? প্রেম করি বিয়া করছো? ও সোনার মাই গো, প্রেম করি। বড় ভাইর বউ, তান তো বড় ভাইরে বিদায় দিয়া আইছইন আমার কাছে। বড় ভাইরে বিদায় দিয়া তোমার কাছে আইছইন নি? বালা বিয়া পাইছইন এর লাগি। ও জামাই নি তোমার? ও কয় নম্বর খান করলায়? 2 নম্বর। আর করার চিন্তা ভাবনা আছে নি? আরো করতায় নি? আর করতায়? ও নারায়ণ কে তোমার? নাতিন নি? দেখে বাদে তোমার নাতিনর বায় বেটা চোখ যায় কিনি? নাতিনর ফুড়ি। তে তোমার নাতিন অইলে বেটার কিতা? বেটার কিতা? বেটার তো নাতিন। আচ্ছা, আরেকটা সেলফি তুলি। সমস্যা নাই, তারা তুলতে অসুবিধা কিতা? হয়। ও, কাগজ উগজ আছে না নি? হয়, হয়। কাগজ ছাড়া। যাই হোক, আসলে একটু মজা করলেন, তারা আসলে মজার মানুষ। এই রাখো, রাখো। হ্যাঁ, কাগজ ছাড়াও নি? প্রেম করছো, প্রেমর বিয়া, বুঝছো নি? প্রেমর বিয়া। কিতা ওটা বেহুদা অই গেলা বেটির কান্দাত, বুঝলাম না। বেহুদা না, আমি তো ভাই আলাপ আসলাম। বেটির কান্দাত তান বেহুদা অই গেলা দেখি। আমি ওবা তাই পয়সা লইবার লাগি। ও, আসেনি। তো বেটা বেটি তুমরা আইছো নি মার্কেটো লিল্লা লাওয়াত? অভাবর জ্বালায়। অভাবর জ্বালায় বেটা বেটি আইছো। যাই হোক, আসলে আমরা, যাই হোক, রেদওয়ান ভাই, ফেরদৌস ভাই আসছেন, আব্দুল মামান, মান্নান ভাই আসছেন, অনেকেই আছেন, কমেন্ট করছেন, অসংখ্য ধন্যবাদ আপনাদেরকে। একটু মজা করলাম আর কি। এরা সবাই মজার মানুষ, সিলেটের magazine YouTube channel, ইউটিউবও মজার মানুষ। মুরুক্কর দাম কিতা এখন? দামও সস্তা, 250 টাকা কেজি। 250 টাকা কেজি নি? সোনালি। সোনালি নি? দেশি মুরুগ নাই নি? অরিজিনাল দেশি তো 400 টাকা কেজি। মিলে না নি? মিলে, মিলে। আচ্ছা, নি। যাই হোক। ব্রয়লার 140। ব্রয়লার? হ্যাঁ। 140। 140। আর? লাল মুরগি বিকে 480। আর গুস কত রবো? গুস কত করি? ইটা কুনটা? Medina meet shop. কতদিন থাকি ব্যবসা চলের? বহুত দিন বলতে কতদিন অইবো? ভালা আছইন নি? কতদিন অইবো? 2 বছর? ও, কেমন চলে মাংস উংস? চলে না নি? দাম তো এখন হকলর যেলা, আমারও অলা, তোমারও অলা। তে গুস কম খায় মানষে। ইটা ডেকা গরু না ডেকি গরু? ডেকি জবো করো না, তো কমে বেচতা পারবায়। ডেকির দাম বেশি নি? হ্যাঁ? তাইন মুরগি কল্লা বেচইন নি? মুরগি। ওহো, ইটা পুষ্টিকর ব্যবসা বা। ইটা খাইলে তো শরীলর হাড্ডি উড্ডি জোড়া মজবুত অয়। কিতা দাম বাড়তো? মানুষ মারিলতায় নি কিয়া? মানুষরে খাবাইয়া মারো। খাবাইয়া মারো। যাই হোক দর্শক, আমরা আসলে Medina meet shop, Ambarkhana বাজার, এয়ারপোর্ট রোড, এই যে আমরা দেখালাম, চাইলে আপনারা নিতে পারেন এখান থেকে। এখানে ব্যবসা চলতেছে, এখানে আরও দোকান আছে মিট শপের, আপনারা যে কোনো সময় আসতে পারেন। তো সন্ধ্যার এই মুহূর্তে আমরা আপনাদেরকে, ফেরদৌস ভাই, সাগর ভাই কেমন আছেন? ইনশাআল্লাহ ভালো আছি। ফেরদৌস ভাই অনেকদিন পরে দেখলাম, এবং আব্দুল মান্নান ভাই অসংখ্য ধন্যবাদ, মজলুমিয়া, thank you সবাইকে। আপনারা যারা আছেন সাথে থাকেন, সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের বাস্তব ভিডিওগুলো উপভোগ করেন সরাসরি সিলেটের আম্বরখানা মাছ বাজার এলাকায়। হ্যাঁ, এখন আপনি কোন দল? না না, রাজনীতির দল না, বিশ্বকাপ। ও, আপনি ইলা নায়? ও, ঠিক আছে, আমার লাখান। আপনি কোন দল? না, ও হুন্না কইরা। ভাই সাহেব, বেটা আর দল। তোমার দলর নামটা একবার কই দেবো। একবার তো নামটা কই দেবো। তোমার দল কোন দল কররায়? ফ্রান্স নি নাকি? Brazil, Brazil. কোন দল? আর্জেন্টিনা। না না, হি দল না, হি দল না। বিশ্বকাপর, বিশ্বকাপর। বিশ্বকাপর। করো না নি? ঘরর বেটি কিতা করইন? তোমরা সমান সমান নি? ই কিতা বুড়া বেটা বিয়া করছো না? হ্যাঁ? তুমি বিয়া করছো না নি? বিয়া করতা না নি? আগাম আমার 20 টেকা খাইলিলে ব্রাজিল জিততো করি। এই, ও ডাইরেক্ট মিছা মাত মাতে না, ঠিক আছে। আগে কত খায়? আগাম 20 টেকা খাইলিছে। ব্রাজিল কইয়া নি? ব্রাজিল জিততো করি। দল তে তো এরা সকাল বিকাল। এরা সকাল বিকাল। সকালে এখান, বিকালে এখান। আমরা হইলাম গিয়া একবারে চিরস্থায়ী ব্রাজিল। হ্যাঁ? ও বুঝছি, তোমরা ফেটি করে এখন মুকাম করে লিছো। ও মুকাম করে লিছে। কিতা কও, ফেটি করে মুকাম হয়ে গেছে এখন। ও যেবা বাইল পাইমু, ভাই খাইমু। ও একটু আগে খাইছে ভাই 20টা টেকা আমার। আমিও একটু খাইলাই না কিতা? খাইলাই। তো যাই হোক দর্শক, না, আর লাগতো না। আসলে আমরা একটু মজা করছি, সবাই মজার মানুষ। আর আপনারা দেখছেন, অনেকেই আছেন লাইভে দেশ বিদেশ থেকে, অনেকে পরিচিত হতে পারেন, হয়তো বা প্রবাসে আছেন দীর্ঘদিন থেকে, দেখা সাক্ষাৎ নেই, ফোন নম্বর নেই, তাই অনেকেই বলে থাকেন, "সাগর ভাই, এই ভিডিওগুলো ভালো লাগে।" আর আমি যখনই এই লাইভে ঢুকি, তখনই আপনারা ঢুকে পড়েন। এই জন্য আমি কিন্তু আপনাদেরকে এই সমস্ত ভিডিওগুলো দিই, বাস্তব ভিডিওগুলো, বাস্তবমুখী ভিডিওগুলো দিই, যাতে আপনাদের ভালো লাগে, সেই জন্য। তো দর্শক, আম্বরখানা বাজার এলাকা থেকে, এয়ারপোর্ট রোড থেকে আমি আজকের এই লাইভটি করেছি বাহির সাইড, যেখানে মিট শপ রয়েছে, যেখানে রয়েছে মুরগের দোকান। অসুবিধা নাই, এখানে তো বালা বাতা ফালাই দিলা ডাইরেক্ট। খালি নিজে পড়িও না আগে। হ্যাঁ। Medina meet shop, যেখানে আছি, অনেকেই আছেন, আপনারা চাইলে নিবেন এখান থেকে এসে। কত করে কেজি এখন? 680 বাড়ি গেছে নি? কতদিন আছে? 650। টাইট মরি গেছে রে ভাই। আমরা মাংস মাংস খাওয়া বাদ দিলাইছি। হ্যাঁ? হ্যাঁ। ব্রাজিল খায়, ব্রাজিল। ওই Brazil. Brazil pass করবো নি আজকে? হ্যাঁ, কটা? আমি কাম করাম গো। হ্যাঁ। যাই হোক দর্শক, আমি সরাসরি আপনাদেরকে উপস্থাপন করছি সিলেটের ম্যাগাজিন টিভি থেকে আজকের আম্বরখানা। ব্রাজিলে জিততো। কার লগে খেলা আজকে ব্রাজিলর? ও, কার লগে? দেখা দেখি পাগল। কার লগে খেলা কইতা পারো না। ও, সুজা লেন বলে, সুজা লেন কোনটা? সুজা লেন না তেড়া লেন? সুজা লেন? না, না, তারা বলে আবার ব্রাজিল। দেখা দেখি পাগল। সিলেটের ম্যাগাজিন ইউটিউবে গিয়া মারো, পাই দাও। যাই হোক দর্শক, আমরা আপনাদেরকে সরাসরি দেখাচ্ছি স্বাগতম মিট হাউস, সিলেটের আম্বরখানা, সরি, স্বাগতম না বা, কই যায়? দূর। Medina meet shop. Ambarkhana বাজার। তুমি কোনটা কও তো ভাই, সামনে দিয়ে যাও। কিতা কইতাম ভাই? ব্যবসা ব্যবসার কথা কও কোনটা? ব্যবসার অবস্থা তো বেশি ভালা অইলা নায়। কেনে? এমনেও বাজারত মান্দা। এরা নু কইলা একটু আগে বালা, তুমি বালা না এখানে? বালা না, যেখান আছে ওখান কইমু। দেশর মানষে তো এমনেও জানে, ব্যবসা বালা না। তুমি কোন দল সাপোর্ট করো? তুমি কোন দল? ব্রাজিল সাপোর্ট করি। ব্রাজিল? অনু একটু আগে আর্জেন্টিনা কইলাই বা। আর্জেন্টিনা নায় ভাই। এখন আমি কিন্তু খেলা দেখলাম পর্যন্ত আমি ব্রাজিল সাপোর্ট করি। মানে ও ফাটুর কিন্তু থাকতা। জি ভাই। আমি খেলা দেখলাম, এই ভাই দেখো, গোল দে, ওই দল আমার। ও দল আমার, ওগু বালা আমার লাখান। ওই যে হইছে পর্যন্ত আমি আমার কতদিন ধরে খেলা দেখি ব্রাজিল সাপোর্ট করি। ব্রাজিল টাকা বালা। তারার কারণে হ্যাঁ। হ্যাঁ। তুমি তো কান্দার দোকান, একটু একটু আমার চুরি করলে তো তোমার 1 কেজি অই যায়। হ্যাঁ? তোমার যদি অভাব হতে অইবো নি, অনো মাংসর কান্দাত থাকো। আর যদি টেকা দি না খাইতে পারো, তে ডেইলি সকালে আইয়া, আমার বুদ্ধি লও, ডেইলি সকালে ইতা গন্ধ উন্ধ নাকো হামাইবার আগে মাংস ঘ্রাণ আইয়া হুঙ্গিলিবা একচুপ। অয়, অয়। কেনে? চিনার মাংস? হ্যাঁ। তারারে 700 কইতা কেনে? তুমি 900 খাইবায় কদিন পরে। অয়। আর তুমি কও না, তারা যে বেচইন, ডেইলি কত কেজি বেচইন? একটু একটু করে দিলে তো তোমার 2 কেজি অই যিবো। হ্যাঁ? না, না, কইলে তো দিবা। জলিল মিয়ারে দেখা যার, জলিল মিয়ারে দেখা যার। তো যাই হোক দর্শক, আমরা সরাসরি আছি আম্বরখানাতে। আম্বরখানা থেকে আপনাদের জন্য ছোট্ট একটি ভিডিও উপস্থাপন করলাম। যারা আছেন দেশে বিদেশে, অবশ্যই সাথে থাকেন এবং উপভোগ করেন আমাদের আজকের ভিডিও। এখানে আমরা, আপনারা দেখছেন অনেক দোকানপাট আছে, সেগুলো উপস্থাপন করছি এবং পুরনো পুরনো ব্যবসায়ীদেরকে দেখা যায় এখানে, অনেকের সাথে অনেকের সম্পর্ক আছে। এদিকে পুরাই কিন্তু মুরগের বাজার, বিভিন্ন ধরনের মুরগ, পাখি পাওয়া যায়। আম্বরখানা মাছ বাজারের পাশেই কিন্তু এটা রয়েছে, আম্বরখানা জামে মসজিদ এলাকা। কিতা অইছে বেটার? তুমি জিগাও তে, দৌড়ি আনলো মানে বেজার। কও এমনটা, কও তে। এ, মারিও না, মারিও না, দূর। হাছাউ মারি দিছিলায় তুমি অখন। ও। আমি আর কই মনে হয় কইবো, জিগাইবো বলে বাড়ির খবর কিতা অখান কও। এবার যা কও। খাতির ফুরফুরা, আর হ্যাঁ। ব্যবসা আমার উড়াদুরা। আর হঠাৎ লাগছে বেড়াছেড়া। সবটা লাগছে বেড়াছেড়া। যাও, আস্তে আস্তে চালাও গাড়ি। নানি? নানি আমার নানি। নানি নু হকলবা লগ লইলাইন দেখি। আমরা এই লাগে, আমরা আর্জেন্টিনা পার্টি। তো যাই হোক দর্শক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সরাসরি সিলেটের ম্যাগাজিন টিভি থেকে আম্বরখানা মাছ বাজার এলাকা বা আম্বরখানা মিট শপ এলাকা বা মাংস বা মুরগের দোকান মিলিয়ে সব কিছু আমরা সরাসরি আপনাদেরকে দেখানোর চেষ্টা করলাম। ইনশাল্লাহ যারা আছেন দেশে বিদেশে, আপনারা আমাদের সাথে থাকবেন, উপভোগ করবেন আমাদের বাস্তব সকল ভিডিওগুলো। সরাসরি আমরা এটা আপনাদেরকে দিয়েছিলাম। আপনারা যারা ছিলেন, যারা আছেন, যারা আসবেন, সবাইকে ধন্যবাদ জানাচ্ছি। আমরা সবসময় চেষ্টা করি আপনাদেরকে এরকম কিছু সুন্দর সুন্দর ভিডিও দিয়ে যেতে। সেই সুবাদে আমাদের আজকের এই লাইভটি আমরা আপনাদের কাছে তুলে দিলাম। যারা প্রবাসে আছেন, তাদের কাছে ভালো লাগবে, আমি এটা বিশ্বাস করি। আম্বরখানা এলাকার অনেক দোকানপাট এখানে আপনারা দেখছেন, আমরা সেটাই কিন্তু আপনাদেরকে দেখানোর চেষ্টা করছি। শুরু করেছিলাম সন্ধ্যার আগ মুহূর্তে, হয়ে গেল সন্ধ্যা, অন্ধকার, লাইট জ্বলছে, লাইটের আলো আপনারা দেখছেন। হ্যাঁ, চলেন। এটা হচ্ছে আম্বরখানা পয়েন্ট, পয়েন্ট এলাকার একটি ছোট্ট দৃশ্য দেখিয়ে কিন্তু আমরা শেষ করে নেব। আম্বরখানা মসজিদ। Airport road. তো যাই হোক দর্শক, আমরা আপনাদেরকে দেখিয়ে দিলাম আজকের সিলেটের আম্বরখানা বাজার এলাকার অবস্থা এবং পরিস্থিতি। ভালো থাকেন, নিরাপদ থাকেন, সুস্থ থাকেন, সিলেটের ম্যাগাজিন টিভির সাথে থাকেন, আর সবসময় বাস্তব ভিডিওগুলো উপভোগ করেন, সেই প্রত্যাশা আশা রাখছি। আপনাদের সকলের কাছে অনুরোধ করব, যারা নতুন আসছেন আমাদের চ্যানেলটি সাবস্ক্রাইব করেন, বেল আইকনে টিপ দিয়ে রাখেন, আর সবসময় সময় উপযোগী ভিডিওগুলো উপভোগ করেন। আল্লাহ হাফেজ।